나요? 난 매우 재밌어졌는데? 아, 슬림님이네. 아, 되게 재밌어요. 여러분도 해보세요. 이거 미쳤어. 호떨! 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 하단 긁어주고. 호떨! 딜이 없어. 호떨! 호떨! 아, 좋아요. 호떨. 아, 호랑이 떨구기. 개좋다. 때려! 귀신권 한번 써주고. 떨구고. 붙이고. 또 박아! 때려! 안 앉아? 그러면 한번 안 쳐야 돼요. 때려! 아, 좋아요. 아, 정말 극찬 올만하다고? 아, 근데 좋지 않아요 이거? 아, 포원 카운터 스크류 따따타. 자, 요것도 요 자매품으로 있죠. 때리고. 아유, 나이스. 예, 차잉 콤보 바뀌었어요. 저 스크류 생겨가지고. 때리고. 이거 왜 맞지 근데? 움직이다 맞으시는 것 같은데. 예. 네, 여러분 이걸로 걸어 다니세요. 미길 하실 분들은. 이거 되게 물건이네. 되게 물건이야 이거. 좀 플레이 바뀌어서 당황하셨겠지? 하단 긁어주고 때려보고. 하단 때려 그냥. 컷. 또 때리고. 아이고. 걸어 다니세요 그냥. 내가 알던 미겔은 떠나갔죠 이제. 안돼요. 안돼요. 그런 거 쓰시면 안돼요. 받고 붙이고 때리고. 아우, 나이스. 저 확장이 됐죠? 아, 짰다. 야하 때리고. 귀신권 한번. 나이스. 아, 얘 짧아서 안 닿는다. 아이, 미친. 뭐한 거야 나. 호떡 그만 붙여달라고요? 아니요. 호랑이 떨구기는 계속될 겁니다. 어우, 나이스. 따 드르렁? 아이, 저거부터 하시네. 원, 투, 해머 한번 해주고 밟고 때리고 팍 한번. 원, 투, 해머. 하단. 아니, 이분 당황하셨을 거야. 내가 원래 이렇게 플레이하는 거 아니고 알거든. 때리고. 그냥 하다 보면 가는 거가 계급인지라. 아이고. 때리고. 호밍도 잡을 수 있어요 이거. 이걸로 걸어다니면 돼 이제. 원래 저 이렇게 약 안 빨았어요 원래. 근데 그 얘가 내가 알던 미겔이 떠나가고 나서부터 뭔가 새로운 거에 눈을 뜨게 된 것 같아요. 젤라가 없어서. 자, 요번에 하단 많이 괴롭힐 거야. 하단 비중 한 7로 할 거야 요번에는. 아, 나이스. 그리고
아 그냥 많이 도시네. 아 많이 안 지시는데? 그래도? 그래도 계속 쓰죠 그냥. 네 하단 배율을 좀 높이려고 그랬는데 안 높여도 될 것 같아. 이거 봐요. 오히려 더 안 지시네. 아유 이게 왜 나가? 오 나이스. 좋아요. 호떡 호떡 호떨 호떨 호랑이 떨구기. 아, 개 역시 역시 그 안 쓰던 거 쓰면 안 돼. 좋았어. 호떨이지만 호떡이 되는 거다. 상대방이 아주 그냥 너덜너덜해지겠지. 나이스 포옹 카운터. 그니까 어쨌거나 리치 싸움에선 제가 유리하니까 밟고 밟고 이렇게 쓰면 됩니다. 쓰는 기술 많이 바뀌었지. 으어 진짜 노이로즈 걸릴 것 같아. 그냥 기존 플레이 자체가 바뀌었다고 보면 되겠네요. 예. 패치 1에서 기본기가 아니 원래 막 개싸움 하고 하는 거를 이제 좀 많았는데 이제 그냥 그냥 쓰려고 좋은 기술 찾다가 보니까 이렇게 됐어. 미켈이 이지 캐딩. 아니 이지 그렇게 많이 안 했잖아요. 요런 거에 들어가야 이제 이지가 성립되지 이제. 나이스. 사실상 그대로인데 달라진 거 1도 없는데. 아유 이게 왜 나가? 이거 왜 맞으셨어? 기신권이 그냥 저 명치시는 걸로 바뀌었을 뿐이지. 마이너스 9 개쩔죠. 야 근데 좀 당황 많이 하셨을 것 같아. 원래 이런 사람 아닌데 왜 이렇게 됐지 이랬을 것 같은데. 때리고 나이스. 이건 잘하셨다. 하단 어렵게 갈 필요가 없어. 쉽게 해요. 웨너퍼 머레이가 뺏어갔어요. 머레이가 웨너퍼 뺏어갔다. 머레이가 웨너퍼 뺏어갔어요. 나에게 남은 건 이것뿐이야. 악마 같은 기술 뺏어가고 신의 기술을 주었어. 고생하셨습니다. 해머링. 해머링이라고 원래는 저게 다운픽 저 뭐라고 보겠죠 원래? 자세 RP. 저게 원래 딜캐가 마이너스 12였는데 마이너스 9가 돼가지고 이거 딜캐 없네. 갈겨 그냥 계속 갈기는 거야 그냥. 계속 갈기는 거야 그냥. 소금처럼. 이제 소금이 썩을 리는 없지만 소금이 썩었어요. 상했어. 16번 때렸다고요? 3라운드 동안? 이거 진짜 물건이라니까 이거. 근데 내가 이거 쓰면서 좀 알 것 같은 게 그거 느꼈어요. 그 지상님이 분권 쓰는 그 맛을 알았어. 이 맛이구나.
아니 16번 맞았으면은 아 그치 16번 맞으면 하구나. 이게 호떡이 돼버리네. 제 발음이 안 좋아서. 이게 중단으로 게임하는 거란다. 와 진짜 이거 구라님이 이거 저거 초보 저기용으로 해도 될 것 같은데? 아, 이게 솔직히 이게 고수용은 아닌데 괜찮아 그냥. 그걸 또 세우고 계셨어. 아 이게 또 괜찮은 게 뭐냐면은 아이고 예, 안 피해져요 잘. 이게 또 괜찮은 게 뭐냐면은 아니 가드 좀 해봐요. 가드 좀 요게 생각보다 잘 터져 이게. 가드백이 써가지고 아 파크? 오케이. 개념들 키 한번 해주고요. 예, 세비지 할 필요 없고 게임 바꿨어요. 게임 바꿨어. 게임하는 방식을 바꿔야 돼. 아, 나 아이고 콤보 아직 들 저기 하셨구나. 이거 밥보다 더 심한데 사실? 이걸로 걸어 다니세요? 아니 왜 게임 어렵게 하세요? 걸어 다니세요 그냥. 21번. 와 뭔가 정말 새로운 거에 눈뜬 기분이야. 짜릿해. 철권이 이렇게 재밌는 게임이었어? 아 이분한테도 한번 테스트 해봅시다. 잘 하시는 분들한테 써야지 이게 좋다고. 아니 좋은데 안 쓸 이유가 없잖아요. 이렇게 좋은걸? 아니 이렇게나 좋은 걸 안 쓴다고? 왜? 에이, 이렇게 좋은 걸 왜 안 쓰시죠? 아유 앉았잖아. 이게 게임이냐? 아 이거는 리치 더 연습해야 되겠다. 예. 질러 하단 한 번 더 해주고. 저거 마이너스 몇이에요 저거? 아니 발동이 몇이야 발동. 어휴 13발동? 아 좋네. 때려요 그냥. 당신 팔 있어요? 아 팔 없어요? 아니 왜
아야 역시 신기술은 쓰는 게 아니야. 쓰던 거 쓰세요. 쓰던 거. 와 건졌어. 쩔어. 질러. 아쉬울 거 없다. 질러라. 26번? 아 이거 플레이 괜찮은데? 이 데스가 아니라서 근데 좀 의미가 없긴 한데 데스면은 파괴가 될까 이게? 아 나이스. 차 자매품 있죠 이거? 아 저걸 노리시는 거였구나. 맞을래요? 킹치만 좋은 걸 어떻게? 아 이렇게 좋은 걸 왜 안 써요? 쓰세요 여러분. 하이킥 왜 써 이거? 가끔가다 귀신권도 한번 기습적으로 써주고 서퍼 하고 귀신권 한번 해주고 아주 좋아요. 때리고 짬발 한번 가패치. 내가 왜 상대의 공격을 받아줘야 되는 거지? 좀 그러기 싫은데요. 난 상대 공격을 받아주지 않겠다 이 말이야. 유감입니다. 그게 안 들어갔네. 때리고 일단 안 낚이시네. 원투 고 원투 해머 빼놓고 아이고 좋았어. 무한맵에서도 괜찮을 것 같은데. 허치면 죽긴 한데 벽에서 쓰면 확실히 진짜 되게 센 것 같아요. 무한맵이면 나 원래 하던 대로 하면 될 것 같은데. 무한맵이면 짬발 아이고야 뜨와 씨 하단 좋았어요 질러스. 아니야 이거 저거 랭크 아닙니다. 양잡 한번. 그니까 이게 너무 좋아. 저렇게 맞을 수가 있긴 한데 왜 요거는 내가 조절만 잘하면 되는 부분이라. 되게 좋아. 나이스. 테카프 한번 갔다 와가지고 별로 욕심 없습니다. 뭐야 렉 갈렸나보다. 갈렸을 수도 있어 이거. 질러. 아이고 대시 가드가 안됐다. 아깝다. 네. 어우 어썸. 역시 브라이언은 꽂힌 도발이지. 아이고 잡다. 아이고. 근데 대충 갈렸겠거니 싶은거죠. 확실한건 아니고. 아유 감사합니다. 그게 맞을 줄은 몰랐네요. 근데 그냥 조금 더 센 콤보라서 그냥
미사킥 미드 사이드 킥 안 나오네. 아니 왜 초핑을 안 쓰시지 근데? 초핑 버프 됐잖아요 선생님. 아이고 나이스. 에이 스펙 근데 큰 거 어쩔 수 없죠. 아 이게 왜 나가? 아 아깝다. 나이스 나이스. 근데 이 플레이가 이분한테도 어느 정도 된다는 거는 되게 고무적인 일인 것 같아요. 되게 좋은 것 같아. 이게 상대하는 입장에서 짜증나냐 안 짜증나냐 그게 좀 더 중요할 것 같긴 한데 이분은 일단 대처하는 방법은 대충 아신 것 같아. 니가 와로 바꾸셨는데 내가 가면 되지. 아예 안 들어가. 아예 갔다. 아 주워먹기 어렵죠 그쵸. 아 부산 감사합니다. 도발 쓸 것 같아서 미리 퀵폭 발견했다. 이제 요런 짜잘한 센스만 더 추가되면은 되게 좋은 플레이일 것 같아요. 그냥 플레이 근본을 바꿔야 되겠는데. 큰하다 한번 해주고 긁어주고 맞아도 돼 맞아도 돼. 두 번 해주고 그치. 잡고 때리고 으아 아이고. 나이스. 그냥 저 카운터 나게 바라신 거 아닐까? 대사기요. 아이고 아이고 이거. 아이고 부상고. 아 세게 맞는다. 콤보 동영상. 아이 피한 줄. 레아 때리는 상상함. 와우 좋아요. 뭔지 드실래요? 뭐야 왜 강벽광이네. 아이 짧아요. 들어갈까? 요번에 한번 짜게 해볼까 다시? 그러다가 이거 쓰는 거지, 그치? 명치가 그립습니까? 아 저거 횡 잡는 거 봐. 아 머핀 먹다가 다리 들렸다. 아 좋아요. 옆벽. 아 초핑 맞아버렸네. 아깝. 매너퍼. 아 아까워라. 매너퍼 레아 해봤는데 아깝네요. 시계라 맞아. 아 근데 저거 좀 반시계로도 돌 수 있게 해주면 안 되나? 아 저거에 좀 회각을 더 주든지 아니면은 반대쪽으로도 할 수 있게 해주든지 하면 딱 좋을 것 같은데. 가봅시다. 이번엔 호밍기도 깔 거예요. 난이도 올라갔어요 이제.
당신의 선택지는? 나이스. 이거 하이킥 잘못 눌렀어요. 오! 아이 짧아라. 이제 거리 조절 잘 하시는데? 많이 맞으셔가지고. 흘림. 아이 벽 다 가지세요. 아이 흘려져 근데 이거. 태핑 태핑 태핑. 오우. 누르고 때리고 하단 긁고 때리고 때리고 커킹 한번 하고. 아 좋아요. 마이너스 2인데 개겨버리기. 아이고 아이고 잘 쫓아오네. 아이고 뭐야 안 맞았네. 아이 아깝다. 하다가 더 짜게 하고 짜게. 때려 그냥. 아이고 답답해서 못하겠네. 때려 그냥. 질러 그냥. 호밍기가 짧았다. 나는 호밍기를 눌렀다. 좋아요. 잘하시네. 근데 이거는 내가 근데 내 철권 센스가 부족해서 그렇지 플레이는 이게 맞는 것 같아. 더 잘하시는 분들이 더 좋은 플레이를 발견하시겠지만 저는 이게 맞는 것 같고 이걸로 가겠습니다. 앞으로. 나 이렇게 공격적인 놈이었나? 몰랐네. 좋아요. 자. 아유. 벽각을 그냥 생으로 맞춰버리지. 아유 짧아. 백태시 엄청 잘하신다. 아이씨. 집중해봐야 어차피 안된다. 그냥 해라. 집중해봐야 어차피 못 이기니까 내 맘대로 하고 싶은 대로 하자. 그게 정답이다. 짬발. 아예 좋아요. 백대시 하이킥 메르퍼 때리고. 혼백님 어서오세요. 때리고 호떨 하단 걸고도 안 쳐야돼 이제. 아이고야. 콤보 멋있다. 개겨. 아이고 라이즌에서 이터널 가셨다고요? 어쩌다가. 좋아. 역시 호떨이 최고다. 이거 많이 쓰세요. 이 기술 이거 장맛이네. 이게 요게 장맛이네. 이타 한번 써보고 매너파워 하고. 아이고야 저거 왜 이랬지? 차. 내가 손해구나. 몰랐어. 차. 패링 한번. 아이고 아까워라. 얘 개싸움 들어가니까 다시 약해졌다 내가. 그죠?
미드 사이드 킥. 미드 사이드 킥. 나도 호미기 했다. 아, 야, 아깝다. 그래, 이거지. 갈겨. 아이고야. 에너퍼 나이스. 고생하셨습니다. 영상은 여기까지 해도 되겠다. 편집해야지. 편집해서 올려야지. 뿌듯한데? 나도 뭔가 영상거리를 만들 수 있다는 게 너무 뿌듯한데? 와, 근데 제가 이렇게 공격적인 사람인 줄 몰랐어요. 근데 와, 진짜 버튼 누르기 시작하니까 한없이 누르는구나 내가.